เอาละครับกลับมาอยู่ผมนะครับฟูดาสกิตอนนี้อยู่ในเกม Batman Arkham Origin โอเคตอนนี้ก็ได้ของใหม่มากับมาจาก Deathstroke แล้วนะก็จัดการเลยสิบลายได้เช็ดฮึบไล่กูแล้วว่างั้นอัลเฟรดหาข้อมูลเกี่ยวกับเลซี่ทาวเวอร์สินี่น่าสนใจนะพวกเขาพูดว่าแบล็กมาสเป็นแบล็กมาสเป็นอะไรวะเป็นคนตายใช่ปะแต่ถูกวะโอเคงั้นฉันกำลังไปที่เลซี่ทาวเวอร์Use the device I took from Deathstroke. จะได้ไม่ต้องอ้อมใช่ไหมAlfred, get GCPD to take a look at the final offer. More to Dixon Docks. They'll find Slade Wilson tied up and waiting for them, along with some of Penguin's illegally obtained weapons. Another anonymous tip. Will do, sir.แจ้งตำรวจให้มานะครับประมาณนั้น Oppressed citizens of Gotham your cries for anarchy I am anarchy voice of the people here to save you from the plague of corruption that now infests this once proud city those hired and elected to keep us free and safe won't lift a finger and why would they they've been bought and paid for encouraged to turn a blind eye if they won't act I willจนพระอาทิตย์ขึ้น destroyed now back to your regularly scheduled programming of propaganda and consumerist garbage as if there isn't enough going on tonight มันมีมากเกินไปสำหรับคืนนี้วิ่งก็ได้วะตอนแรกกะไม่วิ่งอะเย่ออกแล้วI should hurry to Lacey Towers before the cops destroy all the evidence from the crime scene Penguin mentioned. I was hoping you'd get a minute of your time. See, I've got a story to tell about crime and violence, greed and vengeance. But it's also a story of redemption, of second chances.Of change. I've planted three bombs where Gotham's corruption is at its strongest. Like those I fight to overthrow, I believe in choice. So, I offer you one. Let them detonate or stop them. Your actions will determine what I do with you. Hey, miss, over here. Oh, มันมาประกาศนี้เลยเหรอวะ I've planted three bombs where Gotham's... Whoa, easy now. I ain't looking for a fight. Got a message, that's all.Anarchy says if you're gonna make a withdrawal, you better do it soon. Now for you, Mark. Shit, shit, 3 minutes. Oh, oh, oh. Your actions will determine what I do. ไม่มีปีมีขลุ่ยเลย บินไกลด้วยแบทแมนอาร์มี่ What the fuck
available homicide unit, please respond to 187 in the Bowery. Officers on scene report victim appears to have fallen from a nearby building. Case file open. Decibel Plaza. First anarchy bomb. Destroy. เรียบร้อยอัลเฟรดเรามีปัญหาแล้วโอ้โหเหลืออีก2จะต้องหามันเรสเกตอานาคีเซคันด์โปรเจคชั่นหนีใกล้ๆอ้าวไม่มีอะไรหรือมีวะไม่มีโอเคมีครามซีนแล้วก็หมดแล้วเหรออ๋อ Solve the crime inside Lazy Tower โอ้ใกล้วะDiscover Enigma Server once all relay and destroy. Anarchy อีกอันหนึ่งงั้นไปคลามซีนก่อนละกันเพราะมันอยู่ใกล โอ้โหนอนเลยเหรอวะนอนคอมโบเบรกดาวงี้เลยตรงนี้เหรอ Crime scene location ไม่มีอะไรที่อยู่ในไฟล์โอเคนี่เป็นไลท์ที่อยู่ในไฟล์ Evidence scan Brian Murphy Account manager Cause of death Internal injuries Now I know what happened Time to find out how and why ไม่ต้องรู้ว่ามันเกิดขึ้นได้ยังไงตึ๊ดอ๋อหล่นลงมาฉันควรจะเช็คหลังคานี่มันไม่ใช่อุบัติเหตุแต่มันเป็นการโดนผลักFootprints means the victim wasn't alone. The scattered paperwork suggests he had a briefcase. I need to find that. ผู้ตายไม่ได้อยู่คนเดียวไหน briefcase วะอ๋อนั่นไงน่าสนใจคนหนึ่งเป็นของผู้ตายโรเบิร์ตเฮมส์ไม่มีปัญหาครับมองหาได้เลย
ไปที่ไหนต่อล่ะโอ้โหนู่นเลยเหรองั้น fast travel ดีกว่าปิ้วนาเลยเว้ยยังไม่ถึงอีกเหรอแบทวิงมันช้าขนาดนั้นเลยเหรอวะโอ้งี้บินไปถึงจะช้าแต่ว่ามันนั่นกว่าเปล่าวะแต่ก็เสียเวลานานอยู่เหมือนกันนะถ้าจะแบบเขาเรียกว่าอะไรนะเดินไปเองอ่ะเออยังไม่ถึงอีกเหรอจำได้ว่าแบทวิงมันก็เร็วนี่ว่าเซ็งจุงเบยเดี๋ยวนาวยูซีมีก็จะเข้าแล้วนี่หว่าอีกไม่กี่วันอย่างนี้เดียวก็เข้าแล้วนาวยูซีมีภาค2นี่น่าดูเหมือนกันนะเป็นกลแบบแนวใหม่แบบหยุดฝนอ่ะเฮ้ยแบบหยุดฝนนะแบบโอ้น่าดูมากเลยอ่ะแปลกใหม่ดิเฮ้ยนานไปละนานไปละยูโอ้กว่าจะถึงโอเคไปนั่นให้จบๆทีเดียว The cops investigating this crime should have a relay station set up. It'll look like a mobile satellite dish, probably on a rooftop. ชนป้าเขาให้ I'll be at a disadvantage if I can't tap into the cops communications. I should hack their mobile relay station. โอ้นี่ตำรวจเหรอไม่ได้มองนั่นจะเป็นทางเข้าของฉันเอ้ยเดี๋ยวกรรมดับเบิลเอ้าจะดับเบิลซะหน่อยแม่ไม่เท่เลยแล้วมันมาอยู่เลซีทาวเวอร์ได้ไงวะไปนู่นก่อนเด้เฮ้ยเดี๋ยวเลยโอ้ถ้ามันจะหยิบง่ายขนาดนี้ทางไหนวะทางนู้นใช่ไหมไปโหลดเฮ้ยอ๋อ
ื่อกี้เห็นอะไรแบบโอ้โหยากทางไหนวะอ๋อนี่ไงซัสเปกเจอละหอยังหอยังหอยังเกิดอะไรขึ้นกับไบรอันเมอร์ฟี่เรามีการตกลงกันขอให้เขานัมเบอร์ผมมาเขาได้ส่วนแบ่งไปSo you threw him off a roof. พองั้นแกถึงโยนเขาออกจากนั่นสินะ I had to protect my interests. And how'd that work out for you? แล้วนั่นเป็นยังไงล่ะ Case closed. เรียบร้อยโอเคไปอานากี้บอมต่ออยู่ไหนวะอ๋อนั่นไงAnarchy supporter 2. We gotta shut him down to shut him up. Otherwise, we'll never be free. Oh-ho, oh-ho. Oh-ho, yang kai. Hey, mai wa. Pai yi yao klai le, ba, ey.Pai lot.เฮ้ยสามนาทีโอ้โหไก่ชีพเป่งเลยจะถึงไหมเนี่ยจะโอ้ยไก่โว้ยเดี๋ยวต้องไปสู้อีกไหมเนี่ยดิสอาร์มอย่างเดียวพอว่านะมันต้องไปสู้ด้วยเนี่ยดิโอ้โหนอนเลยเหรอวะโอ้โหเอ้ยใจเย็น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 นอนไปกูจะสโลก็นะเรียบร้อยโอเคเหลืออันนึงวะเดี๋ยวนะโอ้เรามาไกลเลยเหนื่อยโอเคแถวนี้มีอะไรใกล้ๆบ้างวะอ๋อทาวเวอร์ได้ป่าววะไอ้นี่ไอ้ที่ของเพนกวินนี่วะOh.
แล้วยังไงเข้าไปข้างในแล้วงงโหแก้ปริศนาริดเลอร์เนี่ยอ้าวทางนี้ปิดเฮ้อโอ้ไปดีกว่ากว่าจะแก้ได้ต้องคิดแล้วคิดอีกคิดแล้วคิดอีกทาวเวอร์นี้จะมีอะไรบ้างวะเนี่ยอือโอ้โหไฟฟ้ามันเยอะมากเลยถึงแล้วแต่ปัญหาคือเข้าไม่ได้เข้าทางไหนก็ไม่รู้นี่บ่ฮึบนั่นตกน้ำแป๊บนึงนะโอเคก็ผมเจอทางไปแล้วแต่ว่าไม่สามารถไปได้จีๆต้องมีอาวุธของมิสเตอร์ฟรีสก่อนแม่งอย่างเซ็งโคตรไกลเลยก็เดี๋ยวเปิดมาเจอกันหน้าเลซี่ทาวเวอร์ละกันตัดแป๊บนึงโอเคมาเราอยู่ในเลซี่ทาวเวอร์แล้วอยู่ที่เซฟเฮาส์ของแบล็กแมสนะตำรวจเชื่อว่าเพนกวินฆ่าแบล็กแมสแต่เขาส่งฉันมาที่นี่ทำไมถ้าเขาเป็นฆาตกรมันไม่สมเหตุสมผลเลยUnknown. Fingerprint. ฉันไม่สามารถเชื่อได้ว่านี่คือ Black Mask ตัวจริงTiffany Ambrose. Girlfriend. หรือว่าหนึ่งในนั้นNothing to indicate she was the target here. Oh. The fire spread as a result of a Molotov cocktail thrown into the room. Molotov. It may have been intended to destroy evidence. เพื่อทำลายหลักฐาน Shallow trajectory of the bullet suggests the shooter could be someone of Penguin's height. ความสูงเท่ากับใคร suggests that the victim was killed by someone leaning back in a chair. นั่งอยู่บนเก้าอี้โดนยิงบนเชส This bullet was fired from a revolver. โดนยิงจากรีวอลเวอร์ It's a low angle of trajectory. The shooter could have been someone of Penguin's height, but the pattern in the gunpowder residue suggests the bullet was actually fired.Someone lying on the ground. These fingerprints are a match for the penguin, but they're on top of the soot from the fire. The cops were right. Penguin was in the room. Penguin เคยอยู่ในห้องนี้ After the murders were committed. If he didn't kill Black Mask. ถ้าเขาไม่ได้ฆ่า Black Mask, ใครล่ะ The only thing I know for certain is that Tiffany's shooter was lying on the floor. But why?These white streaks are shoe polish. Whoever shot Tiffany was being dragged along the floor. Besides the victims, two other people in the room. Tiffany's shooter and whoever was dragging the shooter. The location from which the male victim was shot may tell me more. Oh yeah, and it doesn't belong to either of the victims. Whose is it? ใครกันล่ะเนี่ย เป็นเรื่องของใครกันล่ะเนี่ย The fight broke out when someone startled the shooter.เฮ้ยเอ้ามึงเข้ามาสู้มึงเข้ามา
มาฆ่าเขาแต่ว่าโดนตีตายเองอะไรวะSuggests it's been here for several days. If I review the evidence, I may be able to find out what she was doing when she was attacked. Oh, phone call. She was sending text messages to Roman Sionis about someone named the Joker. Shit, Coke. Joker ยังไม่โผล่มาอีกเหรอวะ Mask. But this crime took place several days ago, and I saw Black Mask earlier tonight.ใครคือโจ๊กเกอร์เขาเป็นคนฆ่าที่นี่หรอหรือว่าเขาเป็นหนึ่งในนักฆ่าและเดี๋ยวอีกในสแตมป์โอ้โหหน National Database เลยเหรออัลเฟรดอัลเฟรดทางเดียวคุณต้องเข้าไปที่สถานีตำรวจกอธแฮมเลยนั่นแหละคือที่ที่ฉันจะไปกลับมาเอาของนะไม่ได้แย่เลยไม่ใช่เป็นความคิดที่ดีเลยเออประมาณนั้นอะใช่ปะโอ๊ะไงนอนไปดิกลับไปที่แบทเคฟไปเอาของเดี๋ยวอัพเวลก่อนโอ้โหโหแรง10เลยเหรออันนี้แรง3กูยังจะตายเลยGotham Protector Worst Nightmare อยู่ไหนวะPerform a vertical dive for over 25 meters Worst Nightmare ทำอะไรวะ Finish a predator encounter without being seen World Greatest Detective อ้าวลืมอัพมีโรบเทคดาวน์มีโคลสคอมแบทงานงอกแล้วเอาอะไรดีวะอัพไฟอาร์มแล้วกันแล้วก็กลับไปที่แบทเคฟอยู่นี่ปิ้วโอ้โหแล้วกว่าจะถึงแม่เจ้าขนมรอเลยแบทวิงก็เร็วนะหรือเป็นเพราะมันโหลดเยอะวะหรือว่าคอมกูกากก็ไม่รู้สินะ มันช่างยาวนานเหลือเกินจะถึงไหมเนี่ยวันเนี้ย
ภาคอะไรวะ Arkham City ไม่มี Batwing หรือเปล่าใช่ต้องบินเองอะไรเองคือไปไหนมาเองอ่ะไปไหนมาไหนด้วยตัวเองอ่ะภาคนี้มันมีแบบต้องกับ Batcave ต้องกับอะไรมันก็เลยแบบต้องมี Batwing มั้งใช่ไหมเพราะมันเป็นภาคแรกมันเป็นแบบภาคแรกของซีรีส์เรื่องนี้ถึงแม้มันจะออกมาเป็นภาค3ของเกมก็เถอะประมาณนั้นนะจ๊ะเฮ้ยเป็นนาทีแล้วเนี่ยเออถึงนาทีกว่าจะถึงยินดีต้อนรับกลับครับอยู่บนเวิร์กเบนช์นะYou'll do less lasting damage to those police officers and civil servants. Noted. จะจำไว้ Batsuit Chamber มีอันเดียวเหรอ Workbench อยู่ไหนวะอ๋อนี่ปะconcussion detonator acquire the concussion detonator at the workbench นั่นรถว้ามาฝึกหน่อยดีกว่าโอ้เป็นเดสโตรกได้ด้วยเว้ยโอเคอันนี้อะไรอะบีทดาวเคปสตันโอ้โหกด B up to 3 enemy โอ้โหสตันบีทดาวง่าย armor enemy โอ้ปัญหามีอย่างเดียวคือ3ตัวข้างหน้าเนี่ยมาโอ้ยโอ้ยโอ้ยซาดโอ้ได้แล้วโอ้โหเฮ้ยเโอ้ยสองเองเหรอขาดอะไรวะเพอร์ฟอร์มอ๋อทรีซันบีดดาวโอเครีทาชาเลนGo!
ใจเย็นใจเย็นเฮ้ยไม่มีสะดุดสิวสิวหมดยังหมดแล้วดูอันนี้ดิ intensive training โอ้โห 40,000 ทำไงให้ได้วะไม่มีใครช่วยแกได้ตอนนี้แล้วพันเองอ่ะน้อยอ่ะอะไร Don't give them no respect. มันเริ่มมันเว้ยไปโอ้โหใจเย็นอะไรต้องทำลอยไปดิมีกี่ราววะมีราวโอ้โหโอ้ยเดี๋ยวโอ้ดีนะไม่เป็นไรใจเย็นอะไรBat Claw Slam Chet Ben HQ ห้าหมื่นเลยนะจ๊ะ60,000เลยโอ้
โหดปะล่ะโหดปะล่ะอัดดออ้าวเดี๋ยวคัสตอมกับแรงมันไม่เหมือนกันเหรอโอเคโอ้ได้ชาเลนจ์โหมดโบนัสด้วยว่ะโอเคครับก็ตัดพาร์ทเท่านี้ก่อนดีกว่าก็นานแล้วไปลุยกันมาเยอะเกินไปประมาณนั้นก็ขอบคุณที่ตามรับชมฮะอย่าลืมกดไลค์ Subscribe แล้วก็แชร์สำหรับวันนี้See you later!